안녕하세요. 세탁기 조립 과정 알려드리겠습니다. 손잡이를 잡고 돌리면 세탁기 안에 통이 돌아가는 그림입니다. 재료 안내해 드릴게요. 배경지 한 장, 도안은 A, B, C 세 장의 도안이 들어갑니다. 막대 하나, 이건 손잡이로 쓸 거예요. 은박지 한 장, 드럼 종이 한 장, 창 붙일 비닐, 잘라서 쓰시는 종이, 이거는 벨크로, 할핀 2개가 들어갑니다.